ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง ช่วงนี้ก็มาปบปะกับผู้ดำเนินรายก๋าน โดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็เป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ปี้น้องต้านผู้ฟัง มาปบปะปี้น้องต้านผู้ฟัง ทุกคืนวันศุกร์ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม วันนี้นั้นตางสถานีได้ทำก๋านถ่ายทอดวันกตัญญูตี้วัดศรีโสดา และตะกี้ตี้จบไปเนี่ยเป๋นรายก๋านพิเศษ ตี้หลวงป้อต้านได้ทำหน้าตี้เกี่ยวกับหมู่บ้านศีลห้า ปี้น้องต้านผู้ฟัง ในปี๋ 2566 เนี่ย เปิ้นมีก๋านประกวดสรรหาหมู่บ้านต้นแบบ หมู่บ้านศีลห้า ดูเหมือนฟังตะกี้นี่อยู่ตี้จังหวัดละปูน ตี้ครองแชมป์อยู่เนี่ย เจียงใหม่เฮานี่ยังบ่ปรากฏเตื้อนะ หรืออาจจะมีแล้ว ป้อหลวงบ่ฮู้เนาะ ก็เป๋นประจ๋ำทุกวันศุกร์ ปี้น้องต้านผู้ฟัง วันนี้เข้าก่อนรายก๋านหน้อย ก่อนเวลาหน้อย เนื่องจากว่าก๋านถ่ายทอดจบ 3 ทุ่มเกิ่ง ป้อหลวงก็มาเข้าปบปะปี้น้องต้านผู้ฟังไปจ๋นเถิง 5 ทุ่ม และก็เป๋นประจ๋ำทุกวันพฤหัส ก็เริ่มจากพฤหัสหน้านี้ก็ 3 ทุ่มไปเถิง 5 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง 2 ชั่วโมง วันนี้นั้นเป๋นวันตี้ 22 เป๋นวันพระ ขึ้น 8 ค่ำเดือน 12 วันพฤหัสหน้าเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามีโอกาส วันพฤหัสหน้านี้ขึ้น 14 ค่ำ เป๋นวันดา เป๋นวันดาบ่แน่ใจ๋ ก็ตั้งใจ๋ว่าจะนิมนต์ตุ๊เจ้าวัดป่า เอาธรรมมาลัยโผดพร้อมกับมาบรรยายเรื่องเนื้อหาใจ๋ความของธรรมมาลัยโผดนั้น หื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น ว่าเนื้อข้อหาใจ๋ความของธรรมมาลัยโผดนั้นเปิ้นว่าจาใดพ่อง เต้าตี้จ๋ำได้นี่ก็มีพระมาลัยละ ได้ลงไปตี้เมืองหม้อนรก ไปหลุมนึ่ง หลุมสอง หลุมสาม หลุมสี่ หลุมห้า แล้วก็ได้ไปปะคนต๋าย ปี้น้องต้านผู้ฟังตี้ฮู้จักอะ ฝากกำมาเถิงลูกเถิงหลาน ฝากไปบอกหื้อญาติปี้น้อง ก็จะนิมนต์เปิ้นมาเตสน์ธรรมแบบกำเมืองหื้อฟัง แล้วก็บรรยายหื้อฟังนะ ว่าพระมาลัยลงไปหม้อนรกไปปะไปพ่องจาใด เขาสั่งมาจาใดพ่อง แต่บ่แน่ใจ๋เน่อ ปี้น้องต้านฟัง เพราะว่ายังบ่ได้ประสานเตื้อ แต่ในวันพฤหัสนั้น เฮาจะปบปะกั๋น 2 ชั่วโมงเต๋มๆ เลยนะ ตางสถานีวิทยุแห่งนี้ และก็เป๋นประจ๋ำทุกคืนวันจันทร์ ปี้น้องต้านฟัง คืนวันจันทร์นี้ จ๋ำเวลาบ่ได้ เพราะบ่ได้ทำตารางเตื้อ คืนวันจันทร์ก็น่าจะ คืนวันจันทร์นี้ก็ 4 ทุ่มเหมือนกั๋น 4 ทุ่มไปเถิง 5 ทุ่ม ปบปะกั๋นตางสถานีวิทยุแห่งนี้ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ได้หื้อก๋านอนุเคราะห์เข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย ปี้น้องต้านผู้ฟัง แล้วก็เผยแผ่เสียง ไปสู่ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นตางเฟซ ตางไลน์ ตางวิทยุ ซึ่งปี้น้องต้านผู้ฟังตี้มีโทรศัพท์ ก็สามารถจะโทรเข้ามาสนทนาอู้จ๋ากับปี้น้องต้านผู้ฟังตางบ้านได้โดยผ่านโทรศัพท์ 053110638 053110638 เสียงมันก็จะออกจอ ท่านก็สามารถตี้โทรมาได้ ต๋อนนี้ก็ก่ำลังรวบรวมเอกสารเกี่ยวกับหนังสือ จะทำหนังสือ ปี้น้องต้านผู้ฟัง แจกหื้อปี้น้องต้านผู้ฟังได้อ่านกั๋น ก็กะว่าจะทำประมาณสัก 100 เล่มอะ แจกหื้อปี้น้องต้านผู้ฟัง ก็จะมีกำไหว้พระสวดมนต์ กำไหว้พระก่อนนอน อิติปิโสสะท้อน เนี่ย ในหนังสือเล่มนั้น ก็จะเอามาแจกหื้อปี้น้องต้านผู้ฟัง ปุ้นนะ ในช่วงนี้ก็ ต๋อนนี้ก่ำลังรวบรวมอยู่ ก็จะทำประมาณสัก 100 เนี่ย ดูเหตุก๋ารณ์ก่อน คืนเมื่อวันพฤหัสที่ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง ก็คือบ่ได้ตั้งตั๋ว เวลามันจ๋ำกัด เฮาก็บ่ฮู้ว่า เอ๊ะ ตางสถานีต้านผู้อำนวยก๋านเปิ้นแจ้งมาละ ว่าวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม โดยตี้เฮาบ่ได้ตั้งตั๋ว ก็เลยจบเนี่ย 4 ทุ่ม ก็ไว้วันพฤหัสหน้า แล้ววันจันทร์ก็ 4 ทุ่มเถิง 5 ทุ่ม ปบปะกั๋นในรายก๋านสารธรรมกำบ่าเก่า โดยเกล้ากับผม ป้อหลวงสว่าง ธาตุดินจันทร์ วันนี้ก็จะมาอู้ เนื่องจากว่าช่วงนี้เป๋นช่วงเทศกาลก๋างพรรษา ปี้น้องต้านผู้ฟัง ก๋างพรรษา ซึ่งเป๋นสิ่งตี้หมู่เฮาจาวพุทธตังหลายได้นำปฏิบัติกั๋น ตลอดก๋างพรรษาไปจ๋นเถิงเดือนยี่เป็ง ไปจ๋นเถิงเดือนยี่เป็ง ในตั้งแต่วันตี้ 1 สิงหาคม ขึ้น 15 ค่ำ ซึ่งเป๋นวันอาสาฬหบูชา เป๋นวันเข้าพรรษา จ๋นเถิงวันอาทิตย์ตี้ 29 ตุลาคม 2566 ขึ้น 15 ค่ำ เดือนเกี๋ยง เป๋นวันออกพรรษา ปี้น้องต้านผู้ฟังตังหลาย บางพื้นตี้ บางวัด เปิ้นก็ฟังเตสน์ฟังธรรม ปุ้น ไปจ๋นเถิงเดือนยี่เป็ง ปี้น้องต้านผู้ฟัง บางตี้บางแห่งก็ฟังเตสน์ฟังธรรมเฉพาะก๋างพรรษา 3 เดือนนะ ก็บ่ว่ากั๋น บ่ว่ากั๋น ในปี๋เนี้ย ปี้น้องต้านผู้ฟัง ตี้จริงก็ตั้งใจ๋ว่า จะไปแอ่วหาปบปะปี้น้องต้านผู้ฟังตี้ปฏิบัติศีลภาวนาอยู่วัด แต่เนื่องจากว่าเวลามันจ๋ำกัด ปี้น้องต้านผู้ฟัง เวลามันจ๋ำกัดขนาด วันๆ นี่บางทีมันก็ได้อยู่นะ แต่บ่ว่าง อย่างช่วงเนี้ย เฮาว่าเป๋นช่วงก๋างพรรษานี่ บ่ค่อยว่างละ งานบุญงานอะหยังมันก็น้อยไป เนื่องจากว่ามันเป๋นเทศกาลเข้าพรรษา บางทีตั้งท่าจะทำบุญแต๊ๆ จะเยียะอันนั้นทำอันนี้ มีคนมาตั๊กเกี่ยวกับก๋างพรรษาพอดี เนี่ย คนตางเหนือเขาเนี่ยยังถือกั๋นอยู่ ก๋านปกบ้านสร้างเฮือนเนี่ย ปี้น้องต้านผู้ฟัง โดยเฉพาะคนสมัยก่อนเนี่ย เปิ้นจะถือว่าเอาเดือนกู้ ถ้ามันเป๋นเดือนกู้นี่ บ่ว่าจะเป๋นก๋างพรรษาหรือว่าอะหยังเนี่ย เปิ้นก็หาวันทำจ๋นได้ โดยเฉพาะเดือน 4 เดือน 6 เดือน 8 เดือน 12 เปิ้นทำละ มันเป๋นฮีตฮอยตี้เปิ้นปฏิบัติสืบต๋ามกั๋นมา แต่หลายๆ คนก็ยังกังขาอยู่ ว่า เอ๊ะ มันเป๋นก๋างพรรษา เถิงแม้นว่าไม่เป๋นเดือน 12 มันตึงบ่ดี เฮาก็อย่าขัดศรัทธาเปิ้น มีหลายงานนะ งดไปนะ แต่ในวันอาทิตย์ตี้เถิงนี้ ป้อหลวงก็จะไปปบปะกับปี้น้องน้ำแฮ่หางดง อันนั้นก็เปิ้นจะสร้างสำนักงานใหญ่ ก็จะไปดู ไปร่วมไปผ่อไปกวยเปิ้นกำ หลังจากนั้นวันตี้ 26 ปี้น้องต้านผู้ฟัง เจ้าของโรงแรม หลังโรงแรมหลังโบสถ์คริสตจักรบ้านต่อป่าตันนี่ เปิ้นก็อาจจะขอไปดูสถานที่ในก๋านปลูกบ้านก๋านอย่างเนี้ย บ่แน่ใจ๋ ก็จะไปปะกั๋นตี้หั้น นะ มีแหมหลายตี้ ปี้น้องต้านผู้ฟัง โดยเฉพาะวันตี้ 26 เนี่ย มีสองสามตี้ เป๋นงานสาธารณะ ซึ่งเฮามีนัดหมายกั๋นก่อนละ พอดีก็ตางจังหวัดแจ้งมาว่า สำนักงานของกรมพัฒนาชุมชนจะลงมาจังหวัดเจียงใหม่ และก็จะลงพื้นที่ เปิ้นขอปบปะกับกลุ่มของป้อหลวงสว่าง ก็จะเป๋นได้ประสานไปต๋ามอำเภอต่างๆ ตี้เป๋นรองประธาน ป้อหลวงนี่เป๋นประธานเครือข่ายของจังหวัด และก็เป๋นประธานของอำเภอเมือง ทุกอำเภอ ปี้น้องต้านผู้ฟัง ในสังกัดของสำนักงานพัฒนาชุมชนของทุกอำเภอเป๋นรองประธาน เพราะฉะนั้นก็ได้ประสานไปตางอำเภอหางดง และก็ประสานไปตี้อำเภอแม่ริม ประสานไปอำเภอสารภี ประสานไปอำเภอดอยสะเก็ด ประสานไปอำเภอสันกำแปง ซึ่งอำเภอสันกำแปงนั้นประธานเครือข่ายเปิ้นเป๋นเลขานุการของจังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ อำเภอสารภี เป๋นเหรัญญิกเครือข่ายจังหวัดเจียงใหม่ อำเภอดอยสะเก็ด เป๋นรองประธานภาค เป๋นรองประธาน เป๋นประธานเครือข่ายของดอยสะเก็ด และเป๋นรองประธานเครือข่ายจังหวัด แล้วก็เป๋นรองประธานภาค ควบสองสามต๋ำแหน่ง อำเภอหางดง ก็เป๋นรองประธานเครือข่ายจังหวัด อำเภอแม่ริม ก็เป๋นรองประธานเครือข่ายจังหวัด หมดกั๋นห้าหกคน ปี้น้องต้านผู้ฟัง ก็จะไปหื้อก๋านต้อนรับคณะเจ้าหน้าที่ของกรมพัฒนาชุมชนตี้เดินทางมาจากกรุงเทพฯ ในช่วงเวลาน่าจะสัก 10 โมง ป้อหลวงก็ได้แจ้งไปว่า โอ้ เฮานัดหมายกับเจ้าบ้านเจ้าของโรงแรมเปิ้นก่อนละ อาจจะไปสายหน่อย เปิ้นก็ว่าบ่เป๋นหยัง ถ้าใผมาก่อนก็ขึ้นมาหาก่อนเนาะ ก็มีความจ๋ำเป๋นต้องทำอย่างนั้นน่ะ ปี้น้องต้านผู้ฟัง อันนี้คือเวลามันจ๋ำกัด วันๆ เนี่ย บางทีว่าง ได้อยู่แต่บ่ว่าง บางทีก็มีแข่ง บางทีก็ต้องทำอันนั้นทำอันนี้ แต่เฮาบ่ค่อยจะไปไหน ปี้น้องต้านผู้ฟัง เนื่องจากว่าอายุก็นักไป นักไป นักไปอะ หูต๋าก็บ่ค่อยดีละ กึ๊ดไปเยียะอะหยังทุกอย่างอะ บ่ค่อยตันละอ่อน โดยเฉพาะคอมพิวเตอร์ อันนี้น่าบุญ ปี้น้องต้านผู้ฟัง ถ้าบ่ได้ฮับความเมตต๋าอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ป้อหลวงจะมานั่งอู้ ปบปะกับปี้น้องต้านผู้ฟังนี่บ่ได้ เพราะเฮาบ่ได้ไปตี้ห้องส่งสถานี ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋าน เปิ้นฮ้องว่าอะหยังบ่ฮู้ เข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย มาควบคุมรายก๋านหื้อ ก็น่าบุญ วันนี้มาปบปะปี้น้องเป๋นรายก๋านแรกของวันศุกร์นะ ก็หื้อสุขก๋ายสุขใจ๋มากั๋นกู้คู่คน บ่หื้อเจ็บเป๋นหยังเนาะ แล้วก็เวลาไปตี้ไหนตี้ไหนอะ ปี้น้องต้านผู้ฟัง ตี้เฮาบ่คุ้นเคย ตี้บ่ใจ้พรรคพวกหมู่เดียวกั๋น ตี้เกยอยู่ตวยกั๋นตึงวันตึงวันเนี่ย หื้อปิดฮูดังเน่อ เพราะเมื่อต๋อนหัวค่ำเนี่ย ได้ฮับก๋านส่งไลน์จากหลวงป้อวัดบ้านต่อ จื้อมันจัดงามอะ จ๋ำบ่ได้ แต่อยู่ตวยกั๋นสมัยก่อนอะ เฮาก็ฮ้องเปิ้น ต้านทิศ ต้านทิศ ตี้จริงจื้อเปิ้นจัดงาม จ๋ำบ่ได้ เฮาก็ต้องขอสุมาอภัยตวยเน่อ ถ้ามีเสียงเอคโคไปตวย วัดคือแหล่งประสานสมานมิตร วัดคือแหล่งรวมจิตผลิตกุศล วัดคือแหล่งศึกษาของปี้น้องศรัทธาประชาชน ควรตี้เฮาทุกคนร่วมมนัสจ้วยกั๋นพัฒนา เฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง เป๋นหลักในก๋านเข้าไปส่งเสริมกิจกรรมทุกด้านในตางพระพุทธศาสนา เริ่มตั้งแต่ก๋านทะนุบำรุง และก็นำซึ่งปัจจัยสี่ ปี้น้องต้านผู้ฟัง พระเณรตี้อยู่วัดเนี่ย เปิ้นเป๋นผู้ตี้มีบุญ มาสร้างบุญมาก่อน เปิ้นเถิงได้อยู่วัดนะ มหาบดีเจ็บบวชอยู่ได้น่ะ ปี้น้องต้านผู้ฟัง ถ้าใผบ่เจื้อก็ลองไปอยู่ผ่อเต๊อะ อยู่บ่ปดนะ ถือว่าเปิ้นมีบุญ คนเฮาเนี่ย ถ้ามีบุญน้อยเนี่ย จะเยียะอะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง มักจะปบปะก้าปัญหานะ ปบปะอุปสรรค ตี้เปิ้นฮ้องว่าปัญหาของชีวิต ต่างๆ ตี้มาขัดขวางตางเดินของชีวิต ในก๋านประกอบสัมมาอาชีพประจ๋ำวันของเฮา จะเยียะอะหยังมันเจริญจ๊า เพราะหยัง เพราะบุญน้อย บุญตี้เฮาสร้างไว้มันน้อย เพราะฉะนั้นเฮาก็สร้างไปเรื่อยๆ ปี้น้องต้านผู้ฟัง สั่งสมไว้ ก๋านเกิดมาเป๋นคนเนี่ย เป๋นหน้าบุญตี้ยิ่งใหญ่ ตี้เฮาได้เกิดมาเป๋นมนุษย์ เป๋นคน บุญตี้ยิ่งใหญ่เนี่ย เอาหยังมาเปรียบ เอาหยังมาเทียบ สัตว์มนุษย์เนี่ย ปี้น้องต้านผู้ฟัง เป๋นผู้ตี้มีความประเสริฐกว่าสรรพสิ่งใดๆ ในโลก สามารถจะทำอะหยังก็ได้ เมื่อเฮามีบุญเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง บ่ว่าจะมีบุญน้อยบุญนัก ก็ต้องสั่งเสริมบุญไปเรื่อยๆ นะ เพื่ออยู่ดีสบายในปายหน้า รวมไปเถิงลูกเต้าเหล่าหลานเฮา ก็จะอยู่ดีสบายไปตวย มันเผื่อแผ่ปกคลุมมาเถิงปุ้นน่ะ ปี้น้องต้านผู้ฟัง เปิ้นเถิงว่าร่มโพธิ์ร่มไทร แต่ถ้าคนไหนตี้เปิ้นทำบุญมานัก ได้มีโอกาสเกิดมาเป๋นคน อุปสรรคในชีวิตก็น้อยลง ปี้น้องต้านผู้ฟัง น้อยไป บุญคือเบื้องหลังของความสุข บุญจะหนุนหื้อเฮาปบปะกับความสำเร็จนะ ในชีวิต อันเนี้ยเป๋นสิ่งตี้เฮาลืมบ่ได้อะ ปี้น้องต้านผู้ฟัง บ่เจื้อก็ควรตี้เจื้อ สิ่งตังหลายเหล่าเนี้ย ตี้เปิ้นว่าทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันปายหน้าเนี่ย มันบ่ใจ้มีก้าตั๋วเฮา ถ้าเฮาเป๋นตั๋ว เป๋นเก๊า เป๋นหลัก เป๋นคนทำเนี่ย บริวารญาติมิตร ลูกเต้าเหล่าหลานของเฮาก็จะได้สบายไปตวย บุญตังหลายเหล่าเนี้ย ตี้เฮาทำเนี่ย ปี้น้องต้านผู้ฟัง ด้วยความตั้งใจ๋ก็ดี ด้วยความบ่ตั้งใจ๋ก็ดี บางทีบางเตื้อ ไป มาทำบุญ โดยตี้เฮาบ่ได้ตั้งใจ๋ บ่ได้ตั้งเนื้อตั้งตั๋ว เออ ไปก็ไปอะ เพราะเฮาเป๋นคนหุ่มทำบุญอยู่แล้ว เปิ้นทำบุญหยังหมู่เขาจวนไป เฮาก็ไปได้ อันเนี้ย ปี้น้องต้านผู้ฟัง มันก็จะเผื่อแผ่ไปเถิงลูกเต้าเหล่าหลาน จะอยู่สุขก๋ายสุขใจ๋ อันฮ้ายอันขาดตี้มาเปาะมาปานมันก็บ่มาละ มันหลีกไปไก๋ๆ เพราะหยัง เพราะเฮาเป๋นผู้ตี้มีใจ๋บุญ เฮามีใจ๋โอบอ้อม เผื่อแผ่อะหยังต่างๆ เนี่ย สู่สรรพสิ่งตังหลายตี้อยู่ร่วมโลก กำบ่าเก่า ถ้าต้าวแล้วก็ต้องลุก ความตุ๊กข์อย่ากั๋ว ถ้าน้ำต๋าบ่ยัว อย่าหมองหม่นไหม้ ถ้าหนักก็วาง ปล่อยวางหื้อได้ ยึดติดเกินไปก็เป๋นตุ๊กข์ มนุษย์ คนเฮาต้าวแล้วต้องมีลุก มีสุข โศกเศร้าคละกั๋นไป ความสุขความตุ๊กข์นั้น ข้อสำคัญมันอยู่ตี้ใจ๋ หมั่นฝึกฝนดวงไทยหื้อมันเปล่งแจ้ง ปัญหาใดๆ ก็ต๋าม ปี้น้องต้านผู้ฟัง ตี้มันเกิดขึ้นกับตั๋วเฮา กับบริวารของเฮา กับลูกกับเต้า กับลูกกับหลาน ปัญหาเหล่านั้น ถ้าเฮามีสติ ปี้น้องต้านผู้ฟัง เฮามีสติปัญญามันเกิด เฮาก้อยกึ๊ดแก้ไข และก้อยแก้ไป ครูบาอาจ๋ารย์เปิ้นอู้ไว้ ว่าบ่มีสิ่งใดในโลกตี้คนมนุษย์เฮาจะแก้ไขบ่ได้ เพราะฉะนั้นก๋านตี้เฮาเป๋นจาวพุทธ เป๋นอุบาสกอุบาสิกา ซึ่งเฮาเข้าวัด ไปฟังเตสน์ฟังธรรมอยู่ตลอดบ่เกยขาด อย่างน้อยๆ เตื้อนึ่งเฮาก็ได้สติปัญญา ได้ธรรมะนั้นมาเป๋นเครื่องประดับใจ๋ เหมือนป้อหลวงเกยบอกว่าก่อนจะนอนหื้อไหว้พระสวดมนต์ ถ้าใผทำได้อะ ปี้น้องต้านผู้ฟัง ทุกคืนอะ ทุกคืนอะ เฮาก็จะใจ๊เวลาน้อย ประมาณสัก 3-4 นาที ก่อนตี้เฮาจะก้นหัวนอน กราบลงสามรอบ ไหว้พระ อย่างน้อยๆ ก็ว่า อะระหังสัมมาสัมพุทโธภะคะวา เนี่ย พอเถิงสวากขาโต สุปฏิปันโน กราบลงสามรอบ บ่ได้หยังเหลือแฮงก็ว่านะโมสามรอบ กราบลงอีกสามรอบ และก็อันนึ่งตี้เฮาลืมบ่ได้ก็คืออิติปิโส สะต๊อน เปิ้นว่า เปิ้นฮ้องอิติปิโสกับ เภทภัยหยังตังหลายตี้มันมาบังเกิดกับเฮา มันจะระงับความหายไป ตี้บ่ได้มาบังเกิดเตื้อ มันก็ตึงมาใก้ หลับดีบ่ฝันฮ้าย ลองปฏิบัติผ่อเต๊อะ ปี้น้องต้านผู้ฟัง บ่ฝันฮ้าย หลับดี หลับสนิทเลยละ จะบอกหื้อ ถ้าไปฟังตางเฟซตางไลน์นี่สามารถฟังไปย้อนหลังได้ แต่ถ้าฟังตางวิทยุนี่ มันอัดบ่ได้เนาะ เปิ้นว่า อิติปิโสภะคะวา สัมมาทิฏฐิสัมปะทิฏฐินั้น นะ บ่ฮู้โมบ่เห็น อย่าได้มากระตำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตรูวินาศสันตุ ว่าสามรอบ แล้วก็กราบลงแถมสามครั้ง หลับสนิทเลย ปี้น้องต้านผู้ฟัง เภทภัยหยังตังหลายมันตึงบ่ใก้ อันเนี้ยมันอยู่ในหนังสือทุกเล่มอะ แล้วก็เล่มต่อไปก็จะมีในหั้นน่ะ ปี้น้องต้านผู้ฟัง ถ้าคนไหนนำปฏิบัติ ก็จะอยู่เย็นเป๋นสุข หยาดน้ำเนี่ย ภาคก๋างคืนนี่บ่ต้องหยาด ถ้าเมื่อคืนน่ะ มันอันตราย ลงไปนอกบ้านบางทีฝนตกไปเปียกฝนก็เดี๋ยวเป๋นหวัดไอแคกแคกแคก บ่หายสักเตื้อ ก็หยาด อย่ากลางบ้านหั้นน่ะ หยาดใส่ถ้วย ใส่กะละมัง ใส่ขัน ใส่อะหยังก็ได้ตี้เป๋นภาชนะสะอาด ถ้าใผมีความตุ๊กข์นักก็หยาดนักน้อยนะ ใผมีความตุ๊กข์น้อยก็หยาดน้อยๆ แก้ว อย่างนี้เป๋นต้น เจ๊ามาก็ไปหดต้นไม้ต๋ามหน้าบ้านเฮานะ ได้ประโยชน์หลายอย่าง น้ำหยาดนี่ต้านจะไปถือเป๋นธรรมดานะ ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งจิตทำเนี่ย มันสำเร็จ สำเร็จผล น้ำตี้เฮาหยาดลงดินเนี่ย ธรณีเจ้าตี้เปิ้นจะเป๋นสักขีพยานแล้วก็เก็บฮักษาเนาะ มันบ่ใจ้ไปเป๋นน้ำนะ ปี้น้องต้านผู้ฟัง มันจะก๋ายเป๋นแผ่นเสื้อ เป๋นผ้า ก๋ายเป๋นข้าวติ๊บ ก๋ายเป๋นปัจจัยอย่างหลายๆ อย่าง ตี้เขาจะต้องใจ๊สรรพสิ่งอย่างตังหลายเหล่าเนี้ย หื้อตั้งมั่นตั้งจิตใจ๋ทำ สำเร็จผล สำเร็จผล บางผู้บางต้านตี้บอกไปตะกี้นะว่า ทำบุญมาน้อย เยียะหยังก็ปะกับอุปสรรคปัญหา ก็หื้อทำบุญเพิ่มไปเรื่อยๆ ตรวจน้ำไปเรื่อยๆ สั่งสมไปเรื่อยๆ มันเผื่อแผ่ไปเถิงลูกเถิงเต้า ญาติกาปี้น้องวงศ์วาน บริวารตังหลาย จะอยู่เย็นเป๋นสุข กำเก่า กำนึ่ง หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน คนเฮาเนี่ยต๋ามีหน้า เฮาผ่อวันตังหน้าบ่ใจ้หัน ปี้น้องต้านผู้ฟัง เพราะฉะนั้นจะไปดูถูกดูแควนกั๋น หลายๆ คนจากประสบก๋ารณ์ ตี้ป้อหลวงได้ฮู้ได้หันมาในเมื่อสมัยก่อน มีอยู่คนคนนึ่งเปิ้นตุ๊กข์ขนาดอะ ปี้น้องต้านผู้ฟัง อยู่ตูบ ตูบของเปิ้นนั้นบ่มีฝา เนาะ ตุ๊กข์บ่ตุ๊กข์ขนาดตูบบ่มีฝา ต่อมาก็หันว่าเปิ้นเอาถืม เปิ้นฮ้องถืมเนาะ แป๋งแต๊ะ เอากระดาษถุงปูนเก่าเนี่ยมาใส่ ครับ ตางเมืองเหนือเปิ้นฮ้องถืมนะ เอามาเกิ้งตัดตี้เปิ้นจะดังไฟนึ่งข้าว เกิ้งลม เวลาดังไฟนึ่งข้าว ในบ้านในตูบกระท่อมของเปิ้น ถ้ามันมีฝาลมมันมาเนาะ มันมาปั๊ด ทำหื้อเปลวไฟนั้น ปาเอาความฮ้อนออกไปตางอื่น ข้าวก็บ่สุกสักเตื้อ ก็เลยเอาถืมกระดาษปูนเนี่ยมาเกิ้งรอบด้านตี้เปิ้นเยียะกิ๋นในห้องครัวนะ สมัยนั้นอากาศปกตินะ ปี้น้องต้านผู้ฟัง ถ้าเป๋นปัจจุบันบ่ได้ ไฟจะไหม้ ลวดไหม้หลังคาบ่ เปิ้นตุ๊กข์ขนาดนั้น นอกจากตุ๊กข์แล้ว ก็ยังมีคนชอบดูถูกดูแควนเปิ้นน่ะ ปี้น้องต้านผู้ฟัง เวลาเปิ้นนึ่งข้าว เอาน้ำไปจุบจุบจุบ ไปพรมกระดาษปูนไว้ก่อน ถืมนั่นนะ พอเปิ้นนึ่งข้าวก้อยเอามือล่วงล่วงล่วงเข้าไป ยกมานึ่งหื้อข้าวเปิ้นออกวางตังลุ่ม ในสมัยนั้นน่ะ เปิ้นก็ไปเยียะก๋านอยู่ตังลุ่มวะ โอ้ เถิงเวลาละ ข้าวก็ใก้สุก จะไปปลดหื้อข้าวสักกำ เปื้อขึ้นมา โอ้ เป๋นว่าคนนึ่งหื้อข้าววางอยู่ตังลุ่ม มีก้าก้อนเส้าเต๋าโลด ตั้งอยู่บนหั้น โห่ขึ้นตั้ง ในสมัยนั้นน่ะ เฮาก็ชอบใค่หัว ไอ้คนตี้ไปแกล้งเปิ้นนั้นก็ตบแข้งตบขา ปี้น้องต้านผู้ฟัง ต่อมาถ้าบ่เมินเต้าใด มันด้วยบุญตี้เปิ้นสั่งสมไว้ แม้นว่าเปิ้นจะเป๋นคนตุ๊กข์ เปิ้นไปเบียดเบียนใผ ก็ไปว่าหยังใผ เปิ้นกิ๋นเปิ้นตาน เปิ้นก็ไปทำไปต๋ามฐานะของเปิ้น ก็เกิดผละกุศลผลบุญขึ้นมา ดูมันจะถูกหวยรางวัลใหญ่ รางวัลน่าจะเป๋นตี้นึ่งตี้สองเนี่ย ปี้น้องต้านฟังสามารถตั้งตั๋วได้ สมัยก่อนนั้น บ่ว่าจะเป๋นสวนไฮ่นาอย่างเนี้ย ตี้ดินมันบ่ใจ้แปง 2-3,000 นี่ได้เป๋นไฮ่ภาษีพุ้นน่ะ เมื่อเปิ้นตั้งเนื้อตั้งตั๋วได้ โอ้ ไปตี้ไหน มีก็คนฮ้อง ป้อเลี้ยง ป้อเลี้ยง เนี่ย หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน เพราะว่าคนเฮาเนี่ย ต๋ามีหน้าผ่อหน้าบ่หัน เนี่ย กำบ่าเก่า กรรมมีอยู่กับผู้กระทำ เพราะใจ๋เป๋นเหตุ กรรมตังหลายตังมวลเนี่ยเป๋นสิ่งลึกลับ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกนะ กำว่ากรรมเนี่ย กรรมสะปะตี้มันเกิดจากก๋านกระทำของเฮาเนี่ย มันเป๋นสิ่งตี้ลึกลับ และมีอำนาจ บ่มีใผผู้ใดหนีกฎแห่งกรรมได้ ปี้น้องต้านผู้ฟัง ในโลกมนุษย์เฮานั้นเปิ้นใจ๊กฎหมายเนาะ เฮายังตั้งทนายขึ้นไปว่าความจ้วยเหลือเฮาได้ บางทีเฮาฮับสารภาพ ตางศาลเปิ้นหันว่า เออ มันเป๋นประโยชน์ บ่เสียเวลาในก๋านพิจารณาความลดหย่อนผ่อนโต้ษหื้อ แต่กฎแห่งกรรมในโลกปายหน้านั้นน่ะ ปี้น้องต้านผู้ฟัง มันบ่มีลด บ่มีอภัยโต้ษ แล้วมันบ่เว้นใผสักคน ปี้น้องต้านผู้ฟัง บ่ว่าจะอยู่ในฐานะใด คนร่ำคนรวย คนตุ๊กข์คนจ๋น คนจ๋รจัด คนจัณฑาล ทำอย่างใดได้อย่างอั้นหมด กรรมเนี่ยมันอยู่กับคนตี้กระทำ ปี้น้องต้านผู้ฟัง มันเกิดขึ้นจากก๋านกระทำของใผของมัน เพราะฉะนั้นต้านบ่ต้องไปหูเบาหลงเจื้อ ว่าคนนั้นมันแก้กรรมได้ คนนั้นมันแก้อันนั้นแก้อันนี้ได้ สามารถทำหื้อมันเบาบางลงได้ สิ่งตี้มันจะเกิดขึ้นกับเฮาเนี่ย มันปายหน้าปู้นลูก ปายหน้าปู้น ถ้ายังคนบุญเฮามีนัก มันบ่เกิด มันบ่เกิด เพราะบุญเฮามีนักดอก แต่ถ้าเวลาใดตี้บุญเฮาลดไป ลดไป แล้วมันเหลือน้อยอะ ปี้น้องต้านผู้ฟัง ระวังไว้เต๊อะ บาปบุญคุณและโต้ษตี้เฮาทำไว้น่ะ มันจะตวยมาตัน มันจะตวยมาตัน ถ้ามันได้จังหวะแล้วมันตึงบ่รอละ กำบ่าเก่าแถมกำนึ่ง ใจ๋บ่แข็ง บ่ได้ขึ้นขี่บนหลังจ๊าง ถ้าใผใจ๋บ่กล้า ก็บ่ได้เป๋นป้อเลี้ยง ถ้าใจ๋บ่กล้า ใจ๋บ่เถิง ใจ๋บ่สปอร์ตอี้นะ บ่ได้เป๋นป้อเลี้ยง คนตี้เป๋นป้อเลี้ยง ลองไปผ่อหน้าเวทีดนตรีกา ตี้เปิ้นอะหยังอะ งานอะหยังอะ เปิ้นมีอะ ไปผ่อหน้าเวทีเต๊อะ มันตึงใบ 10 บ่ ใบ 20 ใบ 10 มีละ ใบ 20 ใบ 50 ใบ 100 ใบ 500 มันตึงเยิงกั๋นเป๋น อย่างเปิ้นตานก๋วยสลากอะ เอาหื้อนักร้องน่ะ อันนี้นักร้องฮ้องละ ป้อเลี้ยง ป้อเลี้ยง เอาเข้าห้องป๋า อันนี้เปิ้นฮ้องว่าคนใจ๋กล้านะ คนใจ๋กล้า เพราะฉะนั้นเฮาต้องใจ๋กล้า จะเยียะ จะกึ๊ด จะทำอะหยังก็ทำแต๊ๆ กึ๊ดแล้วทำ ทำเหียก่อนแล้วค่อยอู้ โดยเฉพาะก๋านเป๋นผู้นำคนเนี่ย เฮาจะต้องกล้าคิด กล้าทำ เพราะเฮาเป๋นผู้นำเปิ้น ทำอันนั้นก็กั๋ว ทำอันนี้ก็กั๋ว นำคนบ่ได้ อันนี้คือกำบ่าเก่าตี้เปิ้นกล่าวไว้ เหล็กบ่เลี่ยม เปิ้นบ่เอาจี คนบ่ดี จะไปเข้าใก้มัน หรือว่าบ่ดีคบ บ่ดีเอามาเป๋นเปื้อน เพราะว่าเขาจะปาเฮาไปในตางบ่ดี มันจะมีแหมกำนึ่งตี้เปิ้นว่า ถ้าไปคบแฮ้งก็จะเป๋นแฮ้ง ถ้าไปคบก๋าก็จะเป๋นก๋า แม้นเฮาจะดีอย่างใดก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง เดี๋ยวไปคบกั๋นเข้า คบกั๋นเข้าก็ปากั๋นไปในตางนั้นน่ะ เหล็กเลี่ยมเปิ้นบ่เอาจี คนบ่ดีจะไปใก้มัน มันจะสร้างหื้อเฮาเสื่อมนะ เออ หน้าต๋าจะดี ก้ามเป๋นมัดๆ ไปคบกั๋นบ่ดี เอี่ยวขึ้นล่องๆ บ่กึ๊ดก๋านกึ๊ดงานเนี่ย เออ ถ้าเป๋นคนสมัยก่อนนี่ไปเอี่ยวในเปิ้นบ่ชอบ เพราะมันคบคนบ่ดี กำบ่าเก่าแถมกำนึ่ง เจ๊า ก็ว่ารอหื้อมันขวายก่อน เออ พอขวายเข้า ขวายเข้า ก็มาอ้างว่าแดดฮ้อนแถมละ อันนี้เป๋นกำตี้เป๋นปุคคลาธิฐาน เปิ้นสอนหื้อคนเฮานั้นมีความหมั่นขยัน กึ๊ดแล้วหื้อทำ ทำเหียก่อนแล้วก็มาคิดแถม บ่ดีผัดวันประกั๋นพรุ่ง บ่ดีผัดผ่อนเวลาในก๋านทำอะหยังอะหยัง มันถึงจะเกิดความเจริญ ถ้ามัวกั๋นรออยู่หั้นกำเดียวก่อน กำเดียวก่อนเนี่ย ก๋านงานอันใดก็ตึงบ่เสร็จสักเตื้อ ปี้น้องต้านผู้ฟัง อันนี้เป๋นกำปุคคลาธิฐานตี้คนเฒ่าคนแก่เปิ้นแต่งแต้มไว้ สอนลูกสอนหลานสืบต๋ามกั๋นมาหลายเจ้นคนเนาะ กำบ่าเก่าแถมกำนึ่ง บ่มีหื้อหา บ่มาหื้อเซาะ มีความหมายว่า หื้อมีความขยันในก๋านทำมาหากิ๋นนะ หื้อมีความขยันในก๋านทำมาหากิ๋น อย่าไปกึ๊ดว่า เออ อันนั้นมันได้น้อย เฮาบ่เยียะ เฮาไปเซาะหาตี้นักๆ กั๋วมันจะมี มันเมินมีเตื้อง บ่ดีดูถูกว่าอันนั้นน้อย อันนี้นัก กำว่ามีหื้อหา มาหื้อเซาะเนี่ย บ่ว่ามันจะได้น้อยได้นักก็เยียะไป ปี้น้องต้านผู้ฟัง เยียะไป จะไปหื้อมันว่าง แก้วแหวนเงินคำจะอยู่ตี้คนขยันน่ะ ปี้น้องต้านผู้ฟัง ถ้าคนใดขี้เกียจขี้คร้านเนี่ย มันอยู่ตวย แต่ถ้าได้มันมา บ่จ้างกิ๋นจ้างใจ๊กำเดียวก็หมด เพราะฉะนั้นเฮาต้องจ้างกิ๋นจ้างใจ๊ ต้องใจ๊สติปัญญาของตั๋วเก่า โดยเฉพาะเฮาจาวพุทธเนี่ย ปี้น้องต้านผู้ฟัง ปัญหานี่บ่ค่อยมี เรื่องอะหยังตังหลายเหล่านี้ ก๋านครองชีพ ก๋านครองตั๋ว ก๋านพัฒนาตนเอง ก๋านพัฒนาครอบครัวเนี่ย ซึ่งปี้น้องต้านผู้ฟังส่วนใหญ่เนี่ยบ่ค่อยมีปัญหาทางด้านนี้ เพราะเฮาเป๋นคนศีลคนธรรม เฮาเป๋นคนตี้มีจิตใจ๋งาม เป๋นคนตี้ชอบฮักในก๋านทำบุญ ฮักในก๋านปฏิบัติศีลภาวนา คุณความดีอันเนี้ย ปี้น้องต้านผู้ฟัง มันติดต๋ามคุ้มครองฮักษาเฮา บ่หื้ออด บ่หื้อกั้น บ่หื้ออยาก กำบ่าเก่าแถมกำนึ่ง ปิดหื้อดี ปิดหื้อดี คือปาก ใจ๊หื้อนัก คือสมอง ฟังหื้อดี คือหู ยกหื้อสูง คือจิตใจ๋ของเฮาเนี่ย ปิดหื้อดีก็คือปาก หรือว่าฮับปากไว้ บ่อู้จ๋าดีกว่า เอาเรื่องนั้นเรื่องนี้มาอู้ เกิดมันพาดพิงเถิงคนนั้นคนนี้ ปี้น้องต้านผู้ฟัง กำปากของคนเฮาเนี่ย จะดีก็อยู่ตี้ปาก บ่ดีก็อยู่ตี้ปาก จะเป๋นเรื่องเป๋นราวเนี่ย อยู่ตี้ปากเนี่ย ใจ๊หื้อนักตี้สุดคือสมอง คนเฮามีสมองและสติปัญญา ก๋านตี้เฮาเข้าวัดปฏิบัติธรรม หรือว่าไปฟังเตสน์ฟังธรรม บ่ว่ากิจกรรมงานอะหยังตี้มันเกี่ยวกับพุทธศาสนาเนี่ย เปิ้นจะมีฟังเตสน์ฟังธรรมเนาะ เฮาไปตี้นึ่งเฮาก็ได้ข้อนึ่งอะ มันจะจ๋ำตึงหมดนี่มันเป๋นไปบ่ได้หรอก ไปอันตี้เฮาก็จะได้มาข้อนึ่ง สมองเฮาก็จะจดจ๋ำละ แล้วนำไปสู่สติปัญญา เฮาจะมีสติปัญญา ต้องกึ๊ดหื้อดี กรองหื้อดีคือหู เวลาได้ยินอะหยังมาเนี่ย ไปนับได้นับเอาไปอู้ ปี้น้องต้านผู้ฟัง ต้องระมัดระวัง ยกหื้อดีคือจิตใจ๋ของเฮา จะต้องทำตั๋วเองหื้อเป๋นคนตี้มีจิตใจ๋สูง จิตใจ๋ดี มีความเอื้อเฟื้อเผื่อแผ่ หูก็บ่เบา ใจ๋เฮาก็บ่ลวนเล เวลาได้ยินได้ฟังหยังมาหื้อใจ๊สมองเนี่ย กึ๊ดตึกตองหื้อดี ถ้าเฮาบ่กึ๊ดตึกตองหื้อดี ปี้น้องต้านผู้ฟังก็เดี๋ยวเสียฮู้เปิ้น ต๋ามตี้มันปรากฏข่าวอะ ปี้น้องต้านผู้ฟัง โดนจุ โดนหลอก โดนต้ม เพราะหยัง เฮาบ่ใจ๊สมองอะ เฮาบ่ใจ๊สติปัญญา บ่ใจ๊หูตี้เฮาฟังนะ บ่ใจ๊ต๋าตี้เฮาผ่อ มาเป๋นประสบก๋ารณ์ ก็เปิ้นตึงออกข่าวว่ามันมีก๋านล่อลวงหลอกลวงเนี่ย กั๋นทั่วบ้านทั่วเมืองเปิ้นฮู้กั๋นหมด ตั๋วคนเดียวบ่ฮู้ โดนเปิ้นมาจุมาหลอก ผีหลอกยังพอทน แต่คนหลอกคนมันใจ๊ก๋านบ่ได้ เพราะฉะนั้น ปี้น้องคนฟังตังหลายจะต้องใจ๊สติปัญญา สมอง หู ต๋า ปาก ควบคุมบริหารตนเอง หื้อป๊นจากอุบัติภัยตังหลายตี้จะเกิดขึ้นกับเฮาและก็ลูกเต้าเหล่าหลาน กำบ่าเก่าแถมกำนึ่ง ก้าของคน อยู่ตี้ผลของงานนะ เพราะฉะนั้นจงสร้างผลงาน สร้างคุณค่าหื้อกับตนเอง ก้าของคนอยู่ตี้ผลของงาน เฮาจะต้องสร้างผลงาน สร้างคุณค่าหื้อเกิดขึ้นกับตนเอง เถิงจะเรียกว่าเป๋น เหมาะสมกับความเป๋นคนอะ คนเฮามีก้าเหมือนกั๋นกู้คน ปี้น้องต้านผู้ฟัง แต่ว่าพื้นฐานความเป๋นอยู่ ก๋านอยู่ก๋านกิ๋น หน้าตี้ มันบ่เต้ากั๋น มีหน้าตี้เป๋นคนละอย่าง เหมือนกับกำหำกำนึ่งตี้เปิ้นว่า ห้อมหนูหนูไต่ ห้อมในในเตียว ก้าของเฮาเนี่ยบ่เต้ากั๋น อยู่ตี้พื้นฐาน ความเป๋นอยู่ของใผของมัน หน้าตี้ของใผของมัน กำบ่าเก่าแถมกำนึ่ง สันดานยังบ่ตันออก จะไปฟั่งบอกใผว่า โอ้ย มันตึงดีขนาดนี้นะ ไปฟั่งว่าเต๊อะ เพราะสันดานมันยังบ่ออก บ่ดีไปบอกหื้อใผว่ามันดี มันดี ไปว่า แถมกำนึ่งเปิ้นกล่าวไว้ว่า ตากผ้าหื้อกั๋วฝน คบคนหื้อผ่อหน้า ตากผ้าหื้อกั๋วฝน คบคนหื้อผ่อหน้า นอกจากเฮาจะผ่อหน้าแล้ว เฮายังนึกเถิงความประพฤติของคนคนนั้นตี้เฮาจะคบ ว่าเขาเป๋นคนจาใด มีอุปนิสัยจาใด เฮามาโอ้เถิงตั๋วเก่าเนี่ย ปี้น้องต้านผู้ฟัง จากประสบก๋ารณ์เนี่ย โอ้ มีเปื้อนมีฝูงนัก จ๋นจ๋ำบ่ได้อะ แต่ว่ามันเกิน 100 อะ มีเป๋นปันอะ โดยเฮาเป๋นคนนำเปิ้น เฮาบ่เอียงซ้ายบ่เอียงขวา บ่พวกคนนั้นบ่พวกคนนี้ อยู่เป๋นก๋างๆ ของเฮานะ เพราะฉะนั้นก๋านคบคนนอกจากเฮาจะผ่อหน้า ต้องดูเถิงอุปนิสัย วัดใจ๋ของมันตวย ว่ามันมีความจริงใจ๋ขนาดไหน ถ้าเป๋นคนตี้ตรงไปตรงมา มีความจริงใจ๋ต่อกั๋นและกั๋น คบกั๋นได้ไปจ๋นต๋าย พ่อปี้น้องต้านผู้ฟัง อันนี้เป๋นปุคคลาธิษฐาน เป๋นกำตี้คนตะก่อนเปิ้นแต่งแต้มเขียนไว้นะ แถมกำนึ่ง ควันไฟ ใผห่อบ่กุ้ม หมายเถิงเรื่องอะหยังต่างๆ ปกปิดไว้มันตึงบ่ได้ ปี้น้องต้านผู้ฟัง เหมือนกำตี้เปิ้นว่านะ ควันไฟใผห่อบ่กุ้ม เรื่องอะหยังต่างๆ ปกปิดไว้มันตึงบ่ได้ วันใดวันนึ่งอะ มันตึงฮู้ ยิ่งในสมัยยุคปัจจุบัน สมัยเฟซ สมัยไลน์เนี่ย ปี้น้องต้านผู้ฟัง มันมีความลับ โดยเฉพาะในยุคปัจจุบันเนี่ย มันมีเทคโนโลยีตี้มันตันสมัยอะ บ่ว่าจะเป๋นวิทยุ บ่ว่าจะเป๋นโทรทัศน์ สมัยก่อนนี่เฮาจะดูข่าว ดูได้กะตี้ในโทรทัศน์อะ เวลามันจะมีข่าวคือต้นชั่วโมงกา เมื่อเจ๊ากา เมื่อแลงกา วิทยุนี่จะมีเตี้ยงวัน 4 โมงเมื่อแลงเนี่ย แต่ปัจจุบันเนี่ย มันสามารถฮู้ได้ตลอดเวลา จากเฟซ จากไลน์ จากอะหยังตังหลายเหล่านี้ ฮู้ไปเถิงต่างประเทศปู้น ว่าเดี๋ยวนี้เป๋นอั้นอย่างอี้ สมัยก่อนเนี่ยมันจะตันสมัยลูก มีอยู่รายนึ่ง ไอ้น้อย มาฮับอี่แม่กำ อี่แม่อยู่ไหน อยู่ตู้โทรศัพท์นี่นา ลูกมันขี่รถเครื่องได้ มันเผลอก็ตอนไปตวยเซาะหา ตู้โทรศัพท์ไหนก็ใจ้ ตู้โทรศัพท์ไหนก็มี ตู้โทรศัพท์ตี้ไหนเนี่ย ก็หน้าบ้านแม่ก้า เป๋นมาปู้น เมืองฝางวะ เนี่ย แล้วมาสมัยเดี๋ยวเนี่ย คนจะมาจู๊กั๋นก็บ่ได้ตวยนะ ปี้น้องต้านผู้ฟัง โทรศัพท์มือถือเนี่ย เฮาอยู่ตี้ไหนตี้ไหน มันบอกหื้อเปิ้นหมด เวลาใผโทรหาเฮา สมมุติว่าเฮาอยู่สันป่าคอยนะ ถ้าใผโทรหาเฮา มันจะบอกเปิ้นว่า พิกัดอยู่ตี้สันป่าคอยนะ มันจะบอกนะ ว่าอยู่สันป่าคอย เฮาจะไปจู๊ว่าอยู่เมืองป๊าวแม่ บ่ได้นะ ในยุคปัจจุบันเนี่ย ควันไฟใผตึงห่อบ่กุ้ม จู๊ใผตึงบ่ได้ละ ในยุคปัจจุบัน เพราะฉะนั้นเวลาเฮาจะว่าหยังหื้อใผ หื้อซวมง่อนตั๋วเก่า หื้อมาพิจารณาตั๋วเก่า ว่าเฮาทำมันหยังไปพ่อง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้ว่าดีไปหมดกู้อย่าง บางอย่างมันบ่ดีก็มี เวลาเฮาหันเปิ้นเยียะเปิ้นทำหยังเฮาผ่อได้ แต่เวลาตั๋วเองเยียะทำมันหยังไปนะ บางทีมันผ่อบ่ได้ มันเป๋นเส้นผมบังภูเขา เปิ้นถึงว่าถ้าจะว่าใผ ซ้อมง่อนตั๋วเก่า กำบ่าเก่าแถมกำนึ่ง ปากว่าไปตี๋นย่ำไว้ ปากว่าไปตี๋นย่ำไว้ มีความหมายว่า เป๋นคนตี้อู้ไหนบ่มีหั้นนะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ถ้ามาคบเป๋นเปื้อนเป๋นฝูงนะ มันจะดีอย่างเดียวก็คือเปื้อนกิ๋น เวลาไปกิ๋นนั่นกิ๋นนี่มันไปก่ะ เวลาเฮาจะต๋ายมามันหายแซบอะ เปิ้นฮ้องว่า ปากว่าไปตี๋นย่ำไว้ เป๋นคนตี้บ่ใค่แต๊ เป๋นคนตี้บ่มีความจริงใจ๋กับใผ กำบ่าเก่าแถมกำนึ่ง เก๊ามันเต้าป๋ายเข็ม ป๋ายมันเต๋มแม่น้ำ เนี่ย ใผนึกออกพ่องว่ามันคืออะหยัง เก๊ามันเต้าป๋ายเข็ม ป๋ายมันเต๋มแม่น้ำ มันก็มีความหมายไปหลายด้านนะ ปี้น้องต้านผู้ฟัง มีความหมายเรื่องน้อยเดียว เรื่องนิดเดียวเท่านั้นอะ แต่มันเอาไปขยายความ เอาไปอู้ อู้ใต้ๆ เหนือๆ ก๋ายเป๋นเรื่องใหญ่โต จ๋นเป๋นเรื่องเป๋นราว ปี้น้องต้านผู้ฟัง อันนี้คือเป๋นปุคคลาธิฐานธรรม ตี้คนสมัยก่อนเปิ้นเอามาสอนลูกสอนหลานนะ เตือนลูกเตือนหลาน เป๋นกุศโลบายกำบ่าเก่า ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นของคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ต้านก็บ่ต้องไปตี้วัดฝายหินก็ได้ ไปตี้ธนาคารใดธนาคารนึ่ง ไปบอกหื้อเปิ้นว่า ขอโอนสตางค์สัก หื้อแม่สักหน้อยเต๊อะ เปื้อจะหื้อเปิ้นเอาไปทะนุบำรุงสถานี เลขหมายบัญชีของสถานีวิทยุวัดฝายหิน ธนาคารกสิกรไทย สาขาถนนสุเทพ บอกหมายเลขบัญชีเปิ้น แต่ถ้าต่างธนาคารเนี่ย ต้านจะเสียค่าธรรมเนียมเนาะ ถ้าเป๋นธนาคารกสิกรไทยเนี่ยบ่เสีย ต๋ามก๋ำลังของต้าน หมายเลขบัญชี 4712274927 บ่แน่ใจ๋เน่องวดหน้านะ ดำเนินรายก๋านโดยเกล้ากระผม พ่อหลวงสว่าง ธาตุอินทร์จันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็เป๋นประธานมาได้หลายปี๋ละ ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าลาบ่ได้ บ่มีเกษียณ ลาต๋ายอย่างเดียวอะ ก็จะเป๋นได้อยู่ตวยกั๋นไปอะ ก็เป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อมาเป๋นกู้เป๋นกีม ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์เถระ ตี้นอนบ่หลับ ก็มาเปิดวิทยุฟัง รายก๋านของขาโยมเก่า ก็จะนำเอาสาระสัพพะจากประสบก๋ารณ์อะหยังหลายๆ เรื่องมาเล่ามาอู้สู่กั๋นฟัง ก็เป๋นประจ๋ำทุกวันศุกร์ ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม และก็เป๋นประจ๋ำทุกวันจันทร์เน่อ ปี้น้องต้านผู้ฟัง วันจันทร์นี่ก็ 4 ทุ่มเถิง 5 ทุ่ม วันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม เมื่อคืน วันเสาร์วันอาทิตย์ยังอยู่อย่างเก่าเน่อ ปี้น้องต้านผู้ฟัง วันอาทิตย์นี่บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง มันจะมีเป๋นบางวันตี้ต้องขอสุมาอภัย ตึงตางสถานีและปี้น้องต้านผู้ฟังตังหลาย บางทีมีภารกิจ วันเสาร์ก็ 4 โมงเถิง 6 โมงแมลง อันนี้ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อเวลาพิเศษพิเศษมาปบปะปี้น้องต้านผู้ฟังในภาคก๋างคืน เป๋นประจ๋ำทุกวันศุกร์วันจันทร์ คืนวันจันทร์ คืนวันพฤหัส และก็ในพฤหัสหน้านี่ ก็เดี๋ยวจะพยายามประสานไปตางวัดบ้านป่ากั๋น วัดประไพ จะประสานต้านสมนึก จื้อเปิ้นจั้นงามอะ พระสมเพชร เฮาจ๋ำฉายาบ่ได้ ไปได้ยินเปิ้นเตศน์ธรรม โอ้ เปิ้นเตศน์ม่วน เสียงดังฟังชัด จะนิมนต์เปิ้นเตศน์ธรรมมาลัยโผด แล้วจะขอเปิ้นอู้ เล่าว่า เออ พระมาลัย พระมาลัย เปิ้นลงไปหม้อนรก ไปปะอะหยังพ่อง ลูกเต้าเหล่าหลาน ญาติกาปี้น้อง ผู้ตี้ต๋ายไป ตี้อยู่เมืองหม้อนรกนั้น เขาสั่งอะหยังขึ้นมาบอกคนในเมืองมนุษย์พ่อง จะหื้อไปอธิบายอู้ฟัง อะหยังตังหลายเนี่ย ปี้น้องต้านผู้ฟัง เฮาบ่เจื้อนี่ลบหลู่บ่ได้ มีอยู่รายนึ่งไปตานกั๋นเข้า ลืมใส่บุหรี่ ลูกมันอยู่ตี้ไหนตี้บ่าไปเข้าฝัน บ่ได้กิ๋นบุหรี่ บ่ได้สูบบุหรี่ อ่ะ มาว่ากั๋นเถิงกำบ่าเก่า ก็ต้องขอสุมาอภัยเน่อ ปี้น้องต้านผู้ฟัง เปิดพัดลมตังหลัง ได้ลมบ่ได้มันจะไอ กำบ่าเก่า คนขี้จิ๊ ใผบ่ถามหา คนมีเมตต๋าไปไหนบ่กั้น มีความหมายว่าคนขี้จิ๊ หรือว่าคนตี้ตระหนี่ขี้เหนียวเนี่ย บ่มีใผอู้เถิง ตรงกั๋นข้ามกับคนตี้มีเมตต๋า คนตี้มีน้ำใจ๋ บ่ว่าจะไปตี้ไหนตี้ไหน อยู่ตี้ไหน ตึงบ่อดต๋าย ปี้น้องต้านผู้ฟัง เหมือนกับคนสมัยก่อนตี้เปิ้นทำนายตวยตั๊กกั๋นน่ะ ว่าถ้าเฮามีป๋าแห้งตั๋ว เฮาจะกิ๋นสุดปี๋อย่างใด ป๋าแห้งนี่เปิ้นเอายำเนาะ คนสมัยก่อน มันได้นักตั๋วนึ่งนี่นะ เอาปี๋ บุบ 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 เอาตังเปือกแข็ง ปี้แข็งๆ มันออก เอาก็ตังในมัน เอามาต้มตวยป๋าแห้ง ยำตวยกั๋นนั้น ใส่ก้างมันดีๆ เนาะ ก้างจะขำคอ ต้มยำป๋าแห้ง หรือว่าแก๋งแคป๋าแห้ง แก๋งป๋าแห้งใส่งุ้น แก๋งป๋าแห้งใส่หยวก คนละก่อน แล้วมันก็จะตักใส่ถ้วยไปโลด ปี้น้องต้านผู้ฟัง เอามาหื้อบ้านต๋ามใก้ต๋ามฮี้ บ้านนั้นถ้วย บ้านนี้ถ้วย เออ ปอเถิงเมื่อใด วันใดวันนึ่ง คนบ้านใต้บ้านเหนือเปิ้นแก๋งป๋าแห้งใส่อันนั้นใส่อันนี้ เปิ้นก็ตักมาหื้อเฮาเถาะ หมุนเวียนกั๋นอยู่หั้นน่ะ เปิ้นเถิงมีกำเล่าขานสืบต๋ามกั๋นมาว่า ป๋าแห้งตั๋วนึ่งเนี่ย เฮาจะเยียะได้หื้อมันกิ๋นสุดปี๋ อันเนี้ย แต่ถ้าเป๋นคนขี้จี้ขี้เหนียวนะ มันตึงบ่ส่งหื้อใผโลด ปี้น้องต้านผู้ฟัง มันเก็บไว้กิ๋นคนเดียวมัน ของดีๆ มันก็ตึงบ่หื้อใผ มันเอาของตี้มันบ่กิ๋นบ่ใจ๊ ของตี้มันบ่ดีนะ ไปหื้อเปิ้น มันจะแตกต่างกับคนตี้เปิ้นมีเมตต๋า คนตี้เปิ้นมีเมตต๋าเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะกึ๊ดเนาะ ก๋านจะจ้วยเหลือใผสักคนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะดูความจ๋ำเป๋น บ่ใจ้ว่าจ้วยไปเลย ถ้าเฮาจ้วยไปในสิ่งตี้มันบ่ต้องก๋าน มันก็บ่เกิดประโยชน์ เพราะฉะนั้นเฮาจะจ้วยคนต้องจ้วย มันต้องสืบเซาะ ต้องไปถามว่ามีความจ๋ำเป๋น ต้องก๋านอะหยัง อะหยังตี้มันจะต้องใจ๊ จ้วยในสิ่งนั้น ถ้าเฮาจ้วยไปเรื่อย มันบ่เกิดผล บ่เกิดประโยชน์ คนตี้มีเมตต๋าเนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า บ่ว่ามันจะอยู่ตี้ไหน บ่ว่ามันจะไปตี้ไหน มันตึงบ่อดต๋าย กำบ่าเก่าแถมกำนึ่ง กิ๋นข้าวหื้อไว้ต๋าน้ำ กิ๋นข้าวหื้อไว้ต๋าน้ำ มีความหมายว่าทำอะหยัง อะหยัง อะหยังก็แล้วแต่เต๊อะ ปี้น้องต้านผู้ฟัง ก็หื้อมันปอดี ปอดี กิ๋นข้าวหื้อไว้ต๋าน้ำ มันมีความหมายว่าจะทำอะหยังก็จ้าง หื้อปอดี ปอดี ปอก๋ำลังของเฮา จะไปทำเกินตั๋ว กันว่าจะมัด บ่ต้องมัดด้วยป๋อ ก็คือเจื้อก กำปากกำคอมัดกั๋นก็ได้ กันว่าจะมัด บ่ต้องมัดด้วยป๋อ กำปากกำคอมัดกั๋นก็ได้ อันเนี้ยมีความหมายในตั๋ว แป๋ไปในตั๋ว ปี้น้องต้านผู้ฟัง แถมกำนึ่ง กั้นน้ำบ่หนา ปูป๋าบ่ค่อน กั้นน้ำบ่หนา ปูป๋าบ่ค่อน กิ๋นแก๋งบอน มันจั้งคันลิ้น กั้นน้ำบ่หนา ปูป๋าบ่ค่อน กิ๋นแก๋งบอน มันจั้งคันลิ้น มีความหมายว่าเปรียบเหมือนคนเฮาเนี่ย บ่มีทรัพย์สมบัติ จะหาบริวารยาก ปี้น้องต้านผู้ฟัง ถ้าเฮามีทรัพย์สมบัตินะ จะหาบริวาร จะหาเปิ้นหาฝูง หาคนตี้มีความจริงใจ๋เนี่ยยาก เพราะเฮามีหยัง อันคนตี้มันมีนะ มันตึงบ่มาใก้เฮาดอก มันกั๋วเฮายืมตังค์มันน่ะ เปื้อนฝูงพวกพ้องก็บ่ค่อยมี กิ๋นแก๋งบอนมันจั้งคันลิ้น มีความหมายว่า กำตำหนิติเตียนเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าชอบนินทาคนนั้นคนนี้ ว่าบ่ดีอย่างอั้นอย่างอี้อะ ปี้น้องต้านผู้ฟัง ถ้าใผบ่ฮู้ก็ดิ้ง ปากต่อปาก กั๋นมันฮู้ คนตี้เฮาว่ามันหื้อเขาเนี่ย เขาฮู้ ก็เดี๋ยวก็เป๋นเรื่องเป๋นราวผิดเถียงกั๋นละ เนี่ยเปิ้นถึงว่ากิ๋นแก๋งบอนมันจั้งคันลิ้น บ่ดีตำหนิติเตียนคนอื่น บ่ดี เรื่องของเปิ้นก็เป๋นเรื่องของเปิ้น มันบ่ใจ้เรื่องของเฮา เรื่องตี้เฮาจะกึ๊ด เรื่องตี้เฮาจะอู้ มีเป๋นเลอะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย ถ้าเฮาไปอู้ว่าหยังหื้อใผ ถ้ามันเข้าข่ายหมิ่นประมาท เป๋นคดีอาญาเน่อ ปี้น้องต้านผู้ฟัง ตึงปรับตึงจ๋ำ เปิ้นใจ๊กฎหมาย ตางด้านศีลธรรมก็ตึงบ่ดี เปิ้นบ่หื้อไปว่าหยังหื้อใผ จะอยู่ในศีลห้าข้อนะ ธรรมะขั้นพื้นฐานนะ ตี้คนเฮาจะต้องนำปฏิบัติ เหมือนกับรายก๋านก่อนหน้าป้อหลวงนะ เปิ้นจะมีหมู่บ้านศีลห้า ดูเหมือนว่าจะชนะเลิศในภาคกำซ้ำอะ ภาคเหนือนะ มันก็หายาก ปี้น้องต้านผู้ฟัง คนไหนตี้ยึดเอาศีลตึงห้าข้อมาเป๋นหลัก มันหายาก แต่ถ้าเฮานำปฏิบัติได้ ปี้น้องต้านผู้ฟัง ทำอะหยังก็บ่ผิด บ่ผิดกฎหมายสักอย่างอะ ถ้าเฮายึดเอาหลักของศีลห้าข้อนะ ในหลักของพระพุทธศาสนานั้น เปิ้นถือว่าเป๋นธรรมะขั้นพื้นฐาน ตี้อุบาสกอุบาสิกาป้อแม่ศรัทธาจะนำปฏิบัติ มันตึงมีก๋านเปลี่ยนแปลง มีอยู่ห้าข้อนะ ถ้าเฮาปฏิบัติได้เนี่ย แม้นว่าบ่เถิงห้าข้อ ได้สักสามข้อสี่ข้อก็ยังดี บ่ใจ้เหมือนกฎหมาย มีเป๋นหมื่น เป๋นหลายหมื่นข้อ น่า เวลาเฮาจะไปขอปรึกษากับทนายก้าหยังก้าน่ะ ต้องเสียสตางค์นะ อย่างเมื่อต๋อนแลงตะกี้ได้ไปยืนอู้กับคนคนนึ่ง เปิ้นมาอู้ฟัง ว่า โอ้ เป๋นแผลตี้ต้นขานี่น้อยนึ่ง ไปหาหมอ เปิ้นตรวจว่ามันติดเจื้ออะหยังพ่อง บ่ได้กิ๋นยากิ๋นหยังสักอย่างอะ มันก็ตึงจะหายคนเดียวมันนั่นน่ะ แต่ว่าเฮาฮ้อนใจ๋ ช่วงนี้มันเป๋นช่วงตี้ประมาทบ่ได้ ไวรัสโควิดมันมีอะ และโรคไข้เลือดออกก็เริ่มจะมีตวยนา ปี้น้องต้านผู้ฟัง ฝนตกค้างต๋ามใบไม้ เส้นหญ้าต๋ามกะโหลกกะลาเนี่ย ยุงลายมันเกิด เปิ้นก็ไปหาหมอ วันแรกนี่บ่ได้หยังสักอย่าง เปิ้นเอาไปเอกซเรย์ ไปตรวจหาเจื้อ ก็ไปหย่ำหัว ก็เสี้ยงสตางค์ไปเป๋น 2,000 ละ ตกถามวันนัดไปฟังผล ไปฟังผลบ่ได้นะ ก้าเปิ้นก๋ำกระดาษมาอ่านหื้อฟัง มันเป๋นหยังเน่อ เนี่ย เสี้ยง 300 ก็มาใค่หัวกั๋นนะ ก็มาอู้เถิงกำตำหนิติเตียนนินทาคนอื่นเนี่ย ว่ามันเป๋นสิ่งตี้บ่ดี ก๋านนินทาว่าหื้อเปิ้น ถ้ามาอยู่ในข่ายตี้หมิ่นประมาทเนี่ย เป๋นคดีความ เป๋นอาญา คนตี้เปิ้นจบปริญญา ปริญญาอย่างเงี้ย น่าเป๋นทนายความ ลองเฮาไปอู้ไปปรึกษาเปิ้น เฮาต้องเสี้ยงสตางค์นะ ปี้น้องต้านผู้ฟัง บ่ใจ้อู้บ่ได้นะ ไปนั่งอู้บ่ได้ เปิ้นคิดละ ก้าวิชาชีพของเปิ้น อันเนี้ยในยุคปัจจุบัน เพราะฉะนั้น บาปบุญคุณและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง มันมีแก้ต๋าง มันมีลดหย่อนผ่อนโต้ษ เหมือนกับตี้อู้ต๋อนเข้ารายก๋านตะเกียะ ใผทำอย่างใดได้อย่างอั้น และแตนกั๋นก็บ่ได้ตวย ใผทำคนนั้นได้ แล้วบ่มีแก้นะ โอ้ ถ้าใผมาบอกว่าอันเฮาจะแก้กรรมหื้อนะ บ่มีตาง แก้บ่ได้ มันจุ แต่คนไหนตี้ทำบุญน้อย มีบุญน้อย เกิดมาเวลาจะเยียะจะทำอะหยังเนี่ย มักมีปัญหาอุปสรรค ทำอะหยังก็บ่ได้ดังใจ๋ นั่นคือเฮาได้ทำบุญไว้น้อย เพราะฉะนั้น หื้อขยันเน่อ ปี้น้องต้านผู้ฟัง ทำความดี ทำบุญ อยู่อย่าได้ขาด ทำบุญหยาดน้ำอย่าได้ขาด เข้าวัด ปฏิบัติศีลภาวนา วันศีลวันธรรมไปวัด บุญก็จะเพิ่มขึ้น ก๋านตี้เฮาเกิดเป๋นคนมาปบปะพระพุทธศาสนานั้น ถือว่าเฮามีบุญ เฮาก็ไปแสวงหาบุญนั้นเพิ่มเรื่อยๆ แล้วปัญหามันก็จะลดน้อยไป ไปวัดทำบุญเสร็จเรียบร้อยก็เอาน้ำหยาดนะ ปี้น้องต้านผู้ฟัง มาหยาดต๋ามเก๊าไม้เส้นหญ้า เวลาเฮาหยาดบนวิหาร บนกุฏิ บนศาลา เฮาก็เอาส่วนตี้เฮาหยาดนั้นน่ะ มาถอกรดต๋ามเก๊าไม้เส้นหญ้า ก็จะเกิดประโยชน์ผละบุญกุศลอย่างมากมาย เปิ้นฮ้องว่าเป๋นบุญหลวงหลาย กิ๋นตานแล้วก็หยาดน้ำ เป๋นบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า เกิดสุขไปหน้า ทำบุญไว้นักๆ บุญนั้นจักส่งผลตอบแตนหื้อเฮาตังหลายอยู่ดีมีสุข แต่เฮาตั้งใจ๋เน่อ ปี้น้องต้านผู้ฟัง ตั้งใจ๋ ตั้งจิตอธิษฐาน กำบ่าเก่าแถมกำนึ่ง เลี้ยงหมาหลาย เลี้ยงหมาหลาย คนโบราณกล่าวไว้ว่า จับวายข้าว ก็คือเปืองข้าว เปืองข้าวสุก เปืองข้าวหุง เปืองข้าวป๋าอาหาร ก็ต้องเอามาแบ่งหื้อหมาตวยนะ คนกิ๋นอิ่มแล้ว ปอหมาบ่ได้กิ๋นนะมั้ง ถ้าเลี้ยงหมาหลายเนี่ย กำโบราณว่าจะวายข้าว มันเปืองข้าวนะ บ้านไหนบ่ควรเลี้ยงหมาหลาย มีสักตั๋วสองตั๋วก็ปอละ อี้นะ เอาไว้เห่ามื้อค่ำมื้อคืน ถ้าเปิ้นอยู่แพะอยู่ป่า เปิ้นก็เอาไปไล่เหล่า เอาไปแอ่วแพะแอ่วป่าตวย ถ้าเลี้ยงไว้กับบ้านน่ะ ปี้น้องต้านผู้ฟัง ถ้าหมาหลายเนี่ยมันเป๋นอันตรายในยุคปัจจุบัน เกิดมันไปขบไปหยังเปิ้น เป๋นโต้ษ จะได้ยาเปิ้นนั่น กำบ่าเก่าแถมกำนึ่ง กำบ่ดีแป๋งใส่ กำบ่ใหญ่แป๋งเอา อย่าเอากำเปิ้นเล่า หรืออู้มา จะเป๋นเรื่องดีบ่ดี ไปขยายความ จะไปเอาเรื่องตี้เปิ้นเล่า หรือตี้เปิ้นอู้มา มันจะแต๊ฮู้บ่แต๊ฮู้ ไปขยายความไปอู้ต่อ เกิดมันบ่แต๊ เดี๋ยวมันจะเป๋นเรื่องเป๋นความอะ ปี้น้องต้านผู้ฟัง หรือมันอาจจะทำหื้อคนตี้เฮาเอาไปว่าไปอู้เปิ้นเกิดก๋านเสียหาย ถ้าเปิ้นเป๋นคนตี้มีใจ๋ตระหนี่เนี่ย อาจจะเป๋นเรื่องเป๋นราว ก๋านตี้เฮาไปเล่าเปิ้นว่าเปิ้นนี่นะ แต่ถ้าอย่างตั๋วป้อหลวงนี่บ่เกยว่าหยังใผ มีแต่คนจะว่าเฮา แต่เฮาบ่สนใจ๋ เปิ้นฮ้องว่าตบมือข้างเดียวบ่ดัง ตบมือข้างเดียวบ่ดัง ป่อยมันว่าไปเต๊อะ สิ่งตี้มันว่ากำเดียวเข้าหาตั๋วมันหมดเนี่ย มันว่าเฮาเป๋นหมู เฮาก็บ่ใจ้หมู มันว่าเฮาเป๋นหมา เฮาก็บ่ได้เป๋นหมา ปี้น้องต้านผู้ฟัง บ่ต้องไปสนใจ๋ เพราะฉะนั้นเรื่องของคนอื่นเนี่ย จะไปเอามาอู้ ถ้าอู้แล้วก็เดี๋ยวเป๋นเรื่องเป๋นราวละ ทะเลาะเบาะแว้งกั๋น แล้วมาหันหน้ากั๋นตลอด อันนี้ก็นำมาฝาก บ่ใจ้มาสอนเนาะ ปี้น้องต้านผู้ฟัง ตดตี้มีประโยชน์ โอ้ มีเป๋น 20 ตดปู้นเฮ้ย ว่าจะเอาค่าวอี่ปู่สำนานมาอ่านหื้อฟังก็คงบ่ตันละ เพราะมันยาว สามหน้าก่อน ตดใส่น้ำเป๋นปูเป๋นป๋า ตดใส่หมาหางงอล่องง่อง ตดใส่ข้อง ข้องก็มีงา ตดใส่ต๋า ผ่อได้จัดไก๋ ตดใส่ไห เอาไว้นึ่งข้าว ตดใส่เหล้ากิ๋นแล้วก็เมาหัว ต ตดใส่ขัว แป๋งไว้หื้อคนไต่ ตดใส่ไม้ เอาไว้แป๋งหอแป๋งเฮือน ตดใส่เดือน เดือนก็เป๋นวันตี้ ตดใส่ปี้ โอ้ เปิ้นสมาเกิดก่อนเฮา ตดวันเสาร์หยุดราชก๋าน ตดของทหารเป๋นรั้วของชาติ ตดสะอาด อันนี้เขาว่าไว้ ว่าตดเปาบุ้นจิ้น โอ้ เปาบุ้นจิ้นนี่ ถ้ามันมีในบ้านในเมืองเฮาแล้ว มาสมัยปัจจุบันเนี่ย มันจะประหารคนนะเนาะ วันไหนกี่คนบ่ฮู้ เปาบุ้นจิ้น จากประวัติต๋ำนานของเปิ้นเนี่ย มาจ๋นเถิงปัจจุบันเนี่ย เปิ้นปั้นฮูปเปาบุ้นจิ้นไว้ไหว้ ปี้น้องต้านฟัง ลองกึ๊ดไปต๋ามวัดจีนน่ะ ลองไปดูเต๊อะ มีหั้นน่ะ ตดคนจ๋ำศีลคือตดตุ๊เจ้าพระเณร ตดบ่ได้บวชคือตดขะโยม เนี่ย ตด มีเป๋นซาวอย่างปู้น กำตี้เปิ้นเล่าขานสืบต๋ามกั๋นมา ปี้น้องต้านผู้ฟัง มันจะอยู่ในต๋ำนานน่ะ ต๋ำนาน อันนี้ก็เอาส่วนนึ่งอะ มาอ่านหื้อฟัง ว่าในอนาคตะปายหน้า ต๋ามตี้อ่านเนี่ยมันน่าจะหลายเจ้นคนนะ ปี้น้องต้านฟัง ตี้มันจะเกิดขึ้น ในอนาคตะปายหน้า ถ้าจะหลายเจ้นคน กว่ามันจะเกิดเรื่องตี้กล่าวเนี่ย เดือนจะลับหาย เดือนตี้เฮาหันตึงวันตึงวันน่ะ เดือนแจ้ง เดือนแจ้งเนี่ยมันจะหาย ฝูงหมู่ดวงดาวตังหลายก็จะดับว่ะ ปี้น้องต้านผู้ฟัง ตึงหมู่เฮา แผวตั๋วผู้ก้า มีทรัพย์สินเงินทองล้นฟ้า ก็เอาตวยไปบ่ได้ โอ้ นำหลายปันปี๋อยู่ ถ้าเดือนหาย หมู่ดาวตังหลายตี้เฮาหันอยู่บนฟ้าเนี่ย มันจะดับหมด ฮ้องว่าบ่มีเดือนบ่มีดาวอะ แต่ตะวันเนี่ยเปิ้นบอกว่า อย่างในยุคปัจจุบันเนี่ย ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ดวงอาทิตย์เนี่ยมันใก้โลก หลายคนว่าเปิ้นอู้ เวลามันแดดน่ะฮ้อน เหมือนสมัยก่อน ในสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ประมาณ 50-60 ปี๋ผ่านมา เวลาเปิ้นอยู่ ขนาดอยู่กระท่อมนะ อยู่บ้านมุงสังกะสี มุงตอง มุงคาเนี่ย เวลานอนเปิ้นยังเอามุ้งมากางครอบตวยหั้นนะ ลมตึงได้เข้า เปิ้นก็อยู่กั๋นได้ ปี้น้องต้านผู้ฟัง บ่หันใผเดือดว่า วันนี้ฮ้อนบ่เหงา บ่มีใผว่า เดิ็กมาห่มผ้า อากาศดีในสมัยก่อน ถ้าหน้าหนาวก็หนาวขนาด แต่ในยุคปัจจุบันเนี่ย ฝนตกอยู่แต๊ๆ ก็ฮ้อนแต๊ฮ้อนว่า เหื่อย้อยหลังย้อยหน้า อากาศมันเปลี่ยนไป ภัยธรรมชาติก็ตวยมา แต่เจ๊านี่ฟังพยากรณ์อากาศ เปิ้นบอกว่า เออ ในช่วงต่อไปเนี่ยฝนจะน้อย แต่สิ่งตี้จะตวยมาคือลมว่ะ ปี้น้องต้านผู้ฟัง ระวังเน่อลม พายุ เพราะฉะนั้นสิ่งไหนตี้มันอยู่ใก้บ้านใก้จอง เฮาหันว่า เอ๊ะ มันอันตราย ในยุคปัจจุบันเนี่ยมันมีเทศบาลลูก ปี้น้องต้านผู้ฟัง ก็ไปเอิ้นไปขอเปิ้น ว่าอันต้าน สท. ก็ดี ใผก็แล้วแต่ ขอจ้วยตัดกิ่งไม้อะหยังตี้หน้าบ้านตี้หลังบ้านนี่กำเต๊อะ มีข่าวว่าจะมีลม ฝนได้จะน้อยไปละ แต่ลมพายุจะนัก ก็อัน นใดตี้มันล่อแหลม หัวมันหัก มันหยังใส่บ้านใส่จอง ก็หื้อดำเนินก๋านขอเปิ้นมาจ้วย ถ้าเหตุมันเกิดแล้ว ปี้น้องต้านผู้ฟัง มันแก้ไขบ่ได้ หันก็บางตี้บางแห่งต้นไม้ก้นล้มทับบ้าน ล้มเป๋นหลังเป๋นหลัง อันตรายขนาด เมื่อบ่กี่เดือนตี้มา โรงงานนึ่งอะ ปี้น้องต้านผู้ฟัง หลังบ่าเล็กบ่าเล่น บริเวณตี้เปิ้นใจ๊นั้นประมาณเกือบไฮ่ภาษี ล้มหมด ประมาณก้านี่เป๋นหลายล้านอะ ปี้น้องต้านผู้ฟัง เนี่ย พยากรณ์อากาศเจ๊าเนี่ย เปิ้นว่าฝนจะน้อย ตกเป๋นแห่งเป๋นแห่ง อย่างบ้านเฮาสมมุติว่าสัก 70% 80% เนาะ ก็มันกว้างอะ เจียงใหม่ มันจะตกไหนพ่องบ่ฮู้ เพราะฉะนั้นหื้อระวังลมพายุ ตี้เป๋นภัยธรรมชาติเกิดขึ้น ก็หื้อระวังเน่อ ปี้น้องต้านฟัง เนี่ยมาอู้ฟัง ได้ยินมาแต่เจ๊านี่ กำบ่าเก่าแถมกำนึ่ง กำบ่ดีแป๋งใส่ กำบ่ใหญ่แป๋งเอา เลี้ยงหมาหลายวายเข้า เฒ่าสามหญ้าวายขัว เลี้ยงหมาหลายนี่อู้ไปตะกี้กำละเนาะ กำบ่ดีแป๋งใส่ กำบ่ใหญ่แป๋งเอา แป๋งกำอู้เนี่ยตึงบ่ดี ปี้น้องต้านผู้ฟัง มันเป๋นภัยกับตั๋วเอง เลี้ยงหมาหลายก็เปืองเข้า เฒ่าสามหญ้าก็วายขัว มีความหมายว่า บางอย่างมันเป๋นเรื่องเพียงเล็กน้อย ถ้าเฮาเอาไปขยายหื้อเป๋นเรื่องเป๋นราว ก็เดี๋ยวก็เป๋นเรื่องเป๋นราว เป๋นเหตุทำหื้อเกิดความเดือดร้อน เลี้ยงหมาหลายวายเข้า เฒ่าสามหญ้าวายขัว เฒ่าสามหญ้าก็คือ ถ้าคนไหนมีเมียสามคนน่ะ นี่ในหนังสือมันว่างั้นน่ะ ว่าเฒ่าสามหญ้า หมายความว่ามีเมียหลายคน วายขัว ถ้าใผคนใดคนนึ่งไปมีเมียหลายคน คนก็บ่ปอเอาสองคน สองคนก็บ่ปอเอาสามคนนี่นะ เวลามีแก้วแหวนเงินคำ มีสตุ้งสตางค์ในกระเป๋าก็จ๋ำเป๋นต้องแบ่งนะ บ่ว่าจะแก้วแหวนเงินคำ สตุ้งสตางค์ หื้อเมียตึงสามคนเต้าๆ กั๋น เปิ้นฮ้องว่ามันวายขัว สิ้นเปลือง เพราะฉะนั้นบ่ถ้าเอาหลายอะ อันนี้ก็มาเล่าหื้อฟังบ่ได้เนาะ เอามาอ่าน อันนี้เปิ้นเขียนไว้ อ่านก็มาอ่านอย่างนั้น บ่ได้มีเจตนาไปว่าหยังใผ ขณะนี้ปี้น้องต้านผู้ฟังก็ฟังรายก๋านสาระธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเนาะ ปี้น้องต้านผู้ฟัง จ้วยกั๋นทะนุบำรุง แล้วเฮาจะได้อยู่ตวยกั๋นไปเมินๆ ฟังชัดเจน บ่มีติ้วๆ ติ้วๆ รายก๋านของป้อหลวงจะมีคืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม คืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม คืนวันจันทร์ก็ 4 ทุ่มเถิง 5 ทุ่ม วันอาทิตย์บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง วันเสาร์ 4 โมงเถิง 6 โมงแมลง ก็จะมีเป๋นบางช่วงบางต๋อนตี้มีความจ๋ำเป๋น มีภารกิจ บ่สามารถจะปบปะได้ ก็ต้องขอสุมาอภัย ก็ต้องกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี ตี้หื้อก๋านอนุเคราะห์เมตต๋าขะโยมเก่า มาปบปะปี้น้องต้านผู้ฟัง โดยหลวงป้อเปิ้นเข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย ควบคุมรายก๋านอยู่ หมดเวลาละ ปี้น้องต้านผู้ฟัง เวลามันหมด ก็จะต้องขอนำรายการนี้จากพี่น้องต้านผู้ฟังไปก่อน ขอหื้อคนฟังทุกคนทุกท่าน กิ๋นได้นอนหลับ ฝันดีมากั๋นคู่คน จากกระผมพ่อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ